加油，快要到咧！ 細精靈佢等來咧！去同佢等捉出來！ 好！第一隊，遽兜，出發！ 第二隊，遽遽，出發！ 哈哈哈哈！細精靈呢，你等走毋去咧啦！哈哈，你等無位好走咧！ 哈哈哈哈哈！無所在好走咧吼！ 嘿，同佢等捉起來！嘿嘿嘿嘿，佢比你大功勞了！ 報告，船底攏係禾稈人。 啊，麼个？𠊎等分人撈去咧！ 莫管𠊎，遽兜去尋！噓，較細聲兜，莫分佢等發現。哦。該哉哦！ 屎朏險險分佢燒忒。 𠊎等遽兜寫啦！ 三個紙毋見忒咧！ 毋見咧？做麼个會毋見咧？去尋，定著愛捉著佢等！ 好，好，博士，毋使愁。 導航慢仔都係機關，佢等三個定著走無路。 嘿嘿嘿嘿嘿，好，去啦！嘿嘿嘿嘿嘿嘿，𠊎實在有夠聰明啊！ 恁呢都無位好走咧。 係啊，係啊。 𠊎等應該行哪片呢？ 問伯公兄。 當然囉。伯公，伯公，仰結煞？ 嘿嘿，有麼个事啊？𠊎堵好去摎尞。 伯公，請指路个方向。 哈哈，這簡單，若係行入磅空肚就著了啦。入去了後，千萬毋好烏白摸東西哦。好咧，𠊎還愛付飛行機。著好，腳頭肉个肉點係在頭那頂个天線。 麼个？ 伯公，麼个意思？ 嘿嘿，到時節你等就知了啦。 行啦，先入去磅空正講啦。伯公講，莫烏白摸哦。啊，這係？ 行忒歸晝邊煞無路咧，害死𠊎咧。啊！ 大哥！哇！ 𠊎同你講過咧，莫亂摸東西咧咩？ 係啦，𠊎卻係無細義坐著个。 啊，麼个聲啊？啊，大家總下無事吼？ 係啦，係𠊎毋好。 師姑，愛記得伯公个話，知無啊？ 𠊎記忒了啦。連細石頭都使毋得動著。 師姑！ 哦，麼个事啊？ 大家莫煞白哦！ 𠊎知啦！ 哦，𠊎看就無地動了哦！ 大家捉緊𠊎！ 師姑，佢兜上來！ 哦，𠊎來了！ 哦，該哉！師姑，莫減肥了啦！ 若手項寫个書單，伯公敢有講使得？啊！ 這係？ 這物件看起來真得人驚。 𠊎等若講愛救阿妹，就使得向前行。 毋使愁啦，𠊎等定著使得行出去个啦。使毋得，𠊎等恁仔亂行，真驚著會撞著。 係啊，仰結煞？ 著啦！當當！ 呵呵，食點心个時間了。 毋係啦，𠊎等歸路做記號，都毋會撞著咧。 好計無？ 恁仔做記號都無問題咧。好咧，𠊎等遽遽行。這片無路咧，竹竿乜用忒咧，𠊎等行到仰去啦？ 啊，師姑，該係𠊎等做記號个竹竿呢！ 看著竹竿在地泥項，呵呵，使得食个東西毋好打爽哦。 𠊎竹竿減肥！ 記號毋見忒咧，𠊎等愛仰般救阿妹呢？ 恁仔瀝來瀝去，忒麻煩了啦！看𠊎同佢打爛佢！哇，恁緊哦！ 𠊎等這恁久咧，愛仰般出去？愛仰般出去啦？ 𠊎等愛仰結煞？ 哦，𠊎又枵咧。 師姑，較遠兜啦！這條光係？ 魔法耶羅个水晶球。 真像在指路个方向呢。錢了啦，𠊎等毋錢了，全速前進！ 哦，No No，恁呢當危險，較慢兜。 係麼个聲？係麼人在該？遽兜出來！這站老鼠緊來緊多。 佢兜行。 哈？恁多間房，阿姆分佢關去哪項啊？ 等下，𠊎鼻公有鼻著阿妹个味哦。這片，就係這位，阿妹應該在裡背。阿妹，阿妹，你在哪項？阿妹， 阿妹， 哈，𠊎等來了呀！ 你等看，阿妹在這位。 𠊎黏時同放出來。 三姑。鬧鬧，阿妹，𠊎等當想你呢。𠊎乜當想你。 哦，係𠊎盡合意个仙草冰。 啊，壞咧！ 你等無所在好走咧啦，投降啦！ 得人惱！